আশা করছিলাম না নি, ও যেন ছোটো ছোটো গুঙ্গুরিয়াত বান্ধিয়া থইছি, তার টেকনিকে কোনো কাম আইছে না। এটা দুইটা বাদে নষ্ট অই যাইবো, আরো দুইটা নষ্ট অইছে না। তা লাগের মনে হয় নষ্ট অই যার না কিতা। না, এটা ছিঁড়ে না হয়তো। মুড়াইতে মুড়াইতে এন্ডে ছিঁড়ছি এখন। আর একটা আছে, আনো দেখি একটা কিতা অইছে। আরো দুই তিনটা নষ্ট অইছে। যে আসে উঠে। তা লাগের ফসি গেছে মনে হয়। লাস্ট ইয়ারে থাকি ভালা আছিল তো, this year থাকি মোটা মোটা দুইটা ধরছে। আর this ইয়ার একটাও নিয়া খাইছি। আর বাকি গুলো ওলা। ওটার নাম আমার গার্ডেন। এটা নেই, বাজি করমুনে। আর না ইছা দি এমনে তুরা রান্ধিলিমুনে। Yep. আজকে 19 তারিখ অক্টোবর। চাইছিলাম আমি একটু বরনি হয়। বাট টমেটোর গাছ আবো মরছে না, বলে এটা সকাল সকাল খেতে হইব। এটা লাগে বেলর লাখান, আর যেন কইলাম আর এটা তারা কইন বেল কদু। আর ছোট না নি, বড় হইছে না। আর এখন তো অক্টোবর, কালকে 20 তারিখ গেছে, আজকে 21 তারিখ, আজকে কয় বেলা কালকে আনছি আমি। কাল যে সুন্দর দিন আছে, আর আজকের দিন দেখো কিলা অত বাদ, যে ফসা দিন আজকে, বৃষ্টি আর বৃষ্টি। আজকে কথা আছিল আমার শেডও আইয়া ফিক্স হতো, আর তার ফল্ট নাই, গিয়ে ফল্ট করিয়া থইয়া গেছে। দেখি এখন হাটিয়া কিতা হয়, ভালা হয়নি, তো ইছা দি রানবো, দুইজনরে একজন বানাইমু। হ্যাঁ, কত ছোট, আতর মুঠির ভিতরে হামাই যায়। ওটা একটু বড়। আগে আনতাম তে তিনটা হইল না, ওলা আরো একটা ফালাইছি আমি। দেখি ওলা ওটা সাইডে দি নরম নরম লাগে দেখতে। এই হাটিয়া বাটিয়া খেতে হইন, ভিতর ভালা হইলে তে ইয়ে করমু, রান্না করমু, আর না হইলে তো আর ফালাই দিমু। ফ্রেশ রসুন ইউজ করছি, এর লাগি লাগে সাদা সাদা। কুচিয়া দিছিলাম, আর এখন দিয়া দিছি। আমার ছোট ছোট তো একটা কদু কাটছি, তো বাদ নাই, ভালা আছে। আর তুরা একটু মনে হয় স্পটি হয়ে গেছে, তো আমি কাটতে পারি গেছি। খরচা রাখছি মনে হয়, ও লাগছে। তা ভাগ্য ভালা আমার রিজার্ভ আছিল একটা খাইতাম। একটা না, দুইটা, দুইটা হয়ে গেল। খুব বেশি বড় না এটা, মিডিয়াম থেকে ছোট সাইজ, একটা হয়েছে। এক বড়। কিন্তু হয়ে গেছে। আর কি করলাম না, রাখলাম না, কুকারে রাখলে লাগে কত হচ্ছে, শিরাটা ডাইরেক্ট দিয়ে বেশি। ডাইরেক্ট করতে। ভাত নামাই দিয়া আর চামচ চামচ লাগাই কিতা করতাম চামচ দিয়া। আর আজকে ফার্স্ট টাইম ধনিয়া পাতা ছাড়া আজ রান্ধিয়া চিকেনও রান্ধিয়া। আমার ভালা লাগছে না গিয়া আনতাম আমার উপর। কত পাইলাম আইছি। পাত্তার মাঝে এটা নিয়েছি আর চিকেন। চিকেন এখানে ভালা লাগে না, আমি খাই না। এখন আমি গরম গরম খাইলাম গিয়া ভাতর লগে। আমি আনি খাইলাই ইংলিশর লাখান। বেশি লেট অইলে আমার 2টা 2:30টা অয়, আমি 1টা 1:30টা ওই সময় খাইলাই, নামাজ পড়িয়া খাইলাই। কোনো দিন যদি থাকে না কিচ্ছু, তো একটু লেট অয়। আমার ধনিয়া পাতা ছাড়া আজকে খালি খালি লাগে, লাগে কিন্তু একটা নাই না, ভালা লাগে না। সকালে গেছে যে মেঘ দেয়, বৃষ্টি দেয়, যাইতাম ভালা লাগছে না, একটু লেটই অইছে আজকে, শনিবার না স্যাটারডে। আমার ফুয়া ডাকে গিয়ে, "মামা, উঠো, উঠো, আমার ব্রেকফাস্ট দাও।" আমি ভুল অইছে, আজকে 20 তারিখ, পরে চেক করলাম ডেট, আমি দেখি 20 তারিখ। আমার জামাইরে কইছিলাম আমি হান্ডিত ভাত রান্ধি, কইলাম কুকার অফ করতা, তাইন আর হুনছইন না মনে হয়, আমি দেখি ভাত জ্বলি গেছে। তো এটা কালকের ভাত আর কি লেফট ওভার রইছে, তো আমি খাইলিমু আর তারার লাগি ফ্রেশ এখন রান্ধিয়া। এখন সময় আমার নিজেরও ভুল অয়। ভাত বওয়াইয়া হান্ডিত থইয়া নানি আমি তিন করি মনে হয় আমি বন্ধ করি লাইছি। পরে যখন উপরে যাই, ঘুমাই যাই 2-3 ঘন্টা, ঘুম থাকি উঠিয়া যে সময় চিন্তা করি নিচে আইতাম কিচেনো, আইয়া দেখি আস্তা হান্ডি জ্বলি গেছে। আর আমি তো চিন্তা করি, আর আমি তো সবটা অফ করিয়া গেছি কিন্তু। কত জ্বলা যে জ্বলের, মনে হয় লাস্ট 2 ইয়ার্স থাকি, 2-3 ইয়ার্স থাকি বেশি। অন্য কথা নাই, কিচ্ছু অইতো নায়। আগে তো ছোটো থাকতে আমরা বাংলাদেশো ধনিয়া পাতা থাকতো না, তা বিলাতি ধনিয়া পাতা আনিয়া দিতা। আর এটা যেটা ধনিয়া পাতা, এটা সিলেট খান বেশিরভাগ বাখর পাতা। তো এটা তো আর দিতা না, তো হবু তো মজা অইতো। ফ্রেশ আছে এখানের মাঝে রসুন, আর একটু টেস্ট আইব না। একটা কম অইলে অন্যটা আর দিছি আরও ভালা। চাই আমি ফ্রেশ আদা রসুন দিতাম, বাট এখন সময় যে শর্ট টাইম থাকে আর এখন সময় আমার ভালা লাগে না। এই আমার স্টোন এটা যে হেভি, এটা যে টানিয়া বাহরিয়া আবার ওয়াশ করিয়া তো আমার লাগি যে হার্ড অই যায়। একটা আমার আতর সমস্যা লাগে না, আমি যে বেজার অই আমার এই ভাত পানি। আমার নিজের রান্দা নিজে রিপিং দিয়া না। আজকে সল্ট একটু বেশি অই গেছে। এক সময় অয় না, লাগাইয়া খাওয়া লাগে, আর কইছি অখন থাকি আর লাগাইয়া খাইতাম না। দেশো কামর মানষর লাখান প্লেট ভরিয়া লই গেছি। আমি একটু এগুলো গরম করতাম আবার। ভালো তো তার একবারে লই।